1 2 3 start. వల్లే ఎన్న 1 2 3 start. ಎನ್ನ ಹೋಮ್ ಟೂರ್ಗೂ ಸ್ವಾಗತ ವಲ್ಲೆ ಎನ್ನ ಹೋಮ್ ಟೂರ್ಗೂ ಸ್ವಾಗತ. పోయి వెలే ఉలై ఉలై ఇర్లేత పోతోజి పాడు ఎన్నిల్ల దాదాపు రెండు చప్పదెప్లి ఈరీర నడు చావడి ఇన్పుర తోజిపాలి ఇందు దాదా ఇందు దాది ఇల్లు నింక్లో ಗೊತ್ತು ನಕ್ಲಿಗ್ಲು ಗೊತ್ತು ಇಲ್ಲು ಅತ್ತಿ ನಡು ಚಾವಡಿ ಎಲ್ಲಿ ನಡು ಚಾವಡಿ ಮುಲ್ಪ ಸೋಪ್ ಉಂಡು ಬ್ರಲ್ಲಿ ಸೋಪ್ ಉಂಡು ಟಿವಿ ದಾತು ಪಾರು ದಾತು ಪಾರು ಟಿವಿ ದಾತು ಪಾರು ಟಿವಿ ಇರ ಕೋಣೆ ಬರೋದು ಪಲಿ ಇರ ಕೋಣೆ ಬರೋದು ಪಲಿ ಪೊಯ್ ಬಲಿ ಐಕಿ ಇರು ಓಡು ಪೊಯ್ పల్లెంది ఎన్న కాటు ఎన్న కాటు పాతర్లేరు ఎన్న కాటు ఎన్న కాటుందు దాని ఏటే కుళ్ళునే చెప్పుడు ప్రభులేరా దాని చెప్పుడే ములే బలి పోయి అయితే నాటిల్లో కొనే బ్రజ్ బలి నాటిల్లో కొనేలా నాటిల్లో కొనే బలా అవి గ్యాస్ వస్తుంది ఫ్రిడ్జ్ నిన్ను తోచిపాలి నేను పల్లి దుమ్ముదా అకే తోర్సాను అకే తోర్సాను మన్నుదా కరెక్ట్ బాగా ఇర కండన్న ఫోటో తెచ్చిపోలే వెళ్ళి ఎన్న కండన్న ఫోటో ఎన్న కండన్న ఎన్న గద్దాల అద్దాన తోచిపోయి బలి బలి పల్లె ఎన్న కండని తీర్ని దొడ్డా మీరెంత తీర్ని ఆరుందు ఇన్నట్టు దాది తారిడు ఊరు ಒಂದು ಅರ ಮೋನೆ ತೆಲಿಕೆ ಅದೇ ಅಜ್ಜನ ఎంగల గేమ్ ఏం చేస్తాను ఇత గొబ్బున ఒక నేరు అంటారు ఇరಲ್ಪ ఏసా అందు అర టాలెంట్ అవు అమ్మన ಅಂದು ಅನ್ನೇಟಲ್ಲ ತುಲೆಂದು ಮೂಜಿ ಇಂಜ ಗೊತ್ತಿಲ್ಲ ವಿಡಿಯೋ ಮಂತದ ಅದ ತೂದು ಹಾಕ್ಲೇನೆ ಯಾಕೆ ತೂನಿ ತುಲೆ ಅವೇ ಅವೇ ಯಾನ್ ತೂರತ್ತೆ ಯಾನಿತ್ತೆ ಯಾನ್ ತೂನಿಜ್ಜಿ ವಿಡಿಯೋ ಎನ್ನೆಲ್ಲೇ ವ್ಲಾಗ್ ಮುಗೀತೊಂದಿಲ್ಲ ಬಲ್ಲೆ ಎನ್ನೆಲ್ಲೇ ವ್ಲಾಗ್ ಮುಗೀತೊಂದಿಲ್ಲ ಅಲ್ಲೇ ಮಾತೆಲ್ಲ ಲೈಕ್ ಅನ್ಪ್ಲೇ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಲ್ಪ್ಲೇ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಲ್ಪ್ಲೇ ಬಾಯ್ ಬಾಯ್ ಪೊಯ್ ಬಲೆ ಬಿಸ್ಕೆಟ್ ತಿನ್ಕ